콧골이 심해졌다면 노년기 수면무호흡증의 신호. 어젯밤 당신의 숨이 3분 동안 멈춰 있었다는 걸 아시나요? 옆에서 잠들어 있던 배우자는 그 공포의 순간을 지켜봤지만 정작 당신은 아무것도 기억하지 못합니다. 이것은 단순한 콧골이가 아닙니다. 매일 밤 반복되는 죽음의 리허설, 수면무호흡증의 실체를 지금 공개합니다. 일부. 요즘 코를 너무 심하게 골아요. 단순한 노화일까요? 김영희 할머니 75세. 결혼 50년 동안 한 번도 코를 골지 않았던 그녀가 최근 들어 천둥소리 같은 콧골이를 시작했습니다. 처음엔 할아버지도 나이 들면 다 그런 거야라며 웃어넘겼죠. 하지만 밤이 깊어질수록 상황은 점점 심각해졌습니다. 드르렁, 드르렁. 갑자기 소리가 뚝 끊어집니다. 10초, 20초, 30초. 숨소리가 들리지 않습니다. 할아버지는 잠에서 깨어 아내의 가슴팍을 바라봅니다. 움직이지 않습니다. 급하게 어깨를 흔들어 깨우면 그제야 푸아 하며 큰 숨을 내쉬며 깨어납니다. 이런 일이 한 달째 반복되고 있습니다. 할머니는 여전히 그냥 코만 좀 고는 것 같은데 뭘 그렇게 호들갑이냐며 대수롭지 않게 여깁니다. 하지만 할아버지의 마음은 편하지 않습니다. 매일 밤 아내가 숨을 쉬는지 확인하느라 제대로 잠을 이루지 못하고 있거든요. 더 무서운 건 할머니 본인도 변하고 있다는 겁니다. 예전에는 새벽 5시면 일어나서 아침을 준비했는데 요즘은 9시가 되어도 일어나지 못합니다. 밤에 잠을 충분히 잤는데 왜 이렇게 피곤하지? 라고 중얼거리며 하루 종일 졸음에 시달립니다. 손자가 놀러와서 할머니, 요즘 깜빡깜빡 하시는 게 많아졌어요 라고 말했을 때 할머니는 깜짝 놀랐습니다. 정말로 어제 한 말을 오늘 기억하지 못하고 가습을 끄는 것도 자주 까먹게 되었거든요. 나이가 들면 당연히 기억력이 나빠지는 거 아닌가? 많은 시니어분들이 이렇게 생각합니다. 하지만 정말 그럴까요? 박철수 할아버지 72세의 이야기도 들어보세요. 은퇴 후 여가를 즐기며 활기차게 지내던 그가 갑자기 변했습니다. 오후만 되면 소파에서 졸고 TV를 보다가도 고개를 떨어뜨리며 잠에 빠집니다. 가족들은 할아버지가 요즘 너무 무기력해지신 것 같다며 걱정을 했죠. 더 심각한 건 운전 중에도 졸음이 쏟아진다는 겁니다. 빨간불에서 깜빡 졸았다가 뒷차의 경적 소리에 화들짝 깰 때가 한두 번이 아닙니다. 이러다가 큰 사고라도 나는 건 아닐까? 불안감이 커져만 갑니다. 아내는 남편의 콧골이가 점점 심해지는 것을 눈치챘습니다. 예전에는 잔잔한 콧골이었는데 요즘은 마치 기차가 지나가는 것 같은 소리를 냅니다. 그리고 중간중간 숨이 끊어지는 순간들. 여보, 병원에 가보는 게 어떨까요? 하지만 대부분의 시니어분들은 이런 증상을 단순한 노화 현상으로 치부합니다. 나이 들면 다 그런 거지. 뭘 그렇게 예민하게 구느냐며 병원 가는 것을 미룹니다. 정말 이것이 단순한 노화일까요? 아니면 우리가 놓치고 있는 심각한 신호일까요? 2부. 수면무호흡증이란 무엇인가요? 수면무호흡증. 이름만 들어도 뭔가 무서운 느낌이 듭니다. 하지만 정확히 무엇인지 아시나요? 간단히 말하면 잠들어 있는 동안 호흡이 반복적으로 멈추는 질환입니다. 10초 이상 숨이 멈추는 것을 무호흡이라고 하고 호흡량이 50% 이하로 줄어드는 것을 저호흡이라고 합니다. 이런 현상이 1시간에 5번 이상 발생하면 수면무호흡증으로 진단받습니다. 잠깐, 그럼 잠들어 있는 동안 정말 숨이 멈춘다는 건가요? 네, 맞습니다. 상상해보세요. 평소에 1분만 숨을 참아도 답답한데 잠들어 있는 동안 1분, 때로는 2에서 3분씩 숨이 멈춘다는 겁니다. 수면무호흡증은 크게 3가지 타입으로 나뉩니다. 첫 번째는 폐쇄성 수면무호흡증입니다. 전체 환자의 90% 이상을 차지하는 가장 흔한 형태죠. 잠들면서 목 주변 근육이 이완되어 기도가 막히는 것이 원인입니다. 마치 호스를 누군가가 꽉 눌러서 물이 나오지 않는 상황과 비슷합니다.
두 번째는 중추성 수면무호흡증입니다. 뇌에서 호흡을 조절하는 중추에 문제가 생겨 발생합니다. 폐와 기도에는 아무 문제가 없지만 뇌가 숨을 쉬어야 한다는 신호를 보내지 않는 거죠. 세 번째는 복합성 수면무호흡증입니다. 폐쇄성과 중추성의 특징을 모두 가지고 있는 형태입니다. 그런데 시니어분들에게 가장 흔한 것은 폐쇄성 수면무호흡증입니다. 왜 그럴까요? 나이가 들면서 우리 몸에는 여러 변화가 일어납니다. 근육이 약해지고 목 주변의 조직도 예외가 아닙니다. 젊을 때는 탄탄했던 목 근육이 나이가 들면서 처져내리기 시작합니다. 또한 혀도 커지고 무거워집니다. 잠들면 모든 근육이 이완됩니다. 이때 약해진 목 근육은 중력을 이기지 못하고 뒤로 밀려나면서 기도를 막게 됩니다. 숨을 쉬려고 해도 막힌 길로는 공기가 지나갈 수 없죠. 이때 우리 몸은 어떻게 반응할까요? 뇌는 산소 부족을 감지하고 긴급 신호를 보냅니다. 위험해. 깨어나. 그래서 잠에서 깨어나게 되는 거죠. 하지만 이 과정에서 잠든 사람은 완전히 의식을 되찾지 못합니다. 몇 초간 깬 상태에서 한 번 크게 숨을 쉬고는 다시 잠에 빠집니다. 문제는 이런 일이 밤새 수십 번, 심한 경우 수백 번 반복된다는 겁니다. 한 60대 남성 환자의 경우 8시간 수면 중 무려 487번의 무호흡이 발생했습니다. 평균적으로 1분마다 한 번씩 숨이 멈춘 셈이죠. 이런 상황을 배우자의 입장에서 지켜본다고 생각해 보세요. 드르렁, 드르렁 하던 콧꼬리 소리가 갑자기 뚝 끊어집니다. 조용해집니다. 너무나 조용해집니다. 10초, 20초, 30초. 가슴도 오르락 내리락 하지 않습니다. 혹시 돌아가신 건 아닐까? 하는 무서운 생각이 듭니다. 그런데 갑자기 푸아 하며 큰 숨을 내쉬며 다시 코를 골기 시작합니다. 이때 배우자는 가슴을 쓸어내리지만 곧 다시 같은 상황이 반복됩니다. 이것이 바로 수면무호흡증의 실체입니다. 환자 본인은 기억하지 못하지만 밤새 죽음과 삶을 오가는 위험한 줄타기를 하고 있는 거죠. 3부. 시니어에게 더 위험한 이유. 나이 들면 잠도 덜 자도 되는 거 아닌가? 많은 분들이 이렇게 생각하시지만 이는 완전히 잘못된 생각입니다. 오히려 시니어일수록 수면무호흡증이 더 위험할 수 있습니다. 먼저 생각해 보세요. 20대의 건강한 심장과 70대의 심장, 어느 쪽이 스트레스를 더 잘 견딜 수 있을까요? 당연히 젊은 심장이겠죠. 수면무호흡증이 발생하면 우리 몸에는 엄청난 스트레스가 가해집니다. 산소가 부족해지면 심장은 더 빨리, 더 세게 뛰어야 합니다. 혈압도 급격히 올라갑니다. 이런 상황이 밤새 수십 번씩 반복된다면 젊은 사람의 심장은 이런 스트레스를 어느 정도 견딜 수 있습니다. 하지만 이미 나이로 인해 약해진 시니어의 심장에게는 너무나 큰 부담입니다. 실제로 연구 결과를 보면 섬뜩합니다. 수면무호흡증이 있는 65세 이상 시니어의 경우 심근경색 위험이 2.4배, 뇌졸중 위험이 3.3배나 높아집니다. 더 무서운 것은 수면 중 급사 위험이 무려 5배나 증가한다는 사실입니다. 박정호 할아버지 68세의 실제 사례를 들어보겠습니다. 평소 건강했던 그가 어느 날 밤 화장실에 가다가 갑자기 쓰러졌습니다. 다행히 큰 병원으로 응급실송되어 생명은 건졌지만 의사는 이렇게 말했습니다. 수면무호흡증으로 인한 부정맥이 원인일 가능성이 높습니다. 왜 이런 일이 일어날까요? 수면무호흡이 발생하면 혈액 속 산소 농도가 떨어지고 이산화탄소 농도가 올라갑니다. 이때 우리 몸의 교감신경계가 활성화되면서 스트레스 호르몬이 대량 분비됩니다. 심장박동수와 혈압이 급격히 상승하죠. 젊은 사람이라면 이런 변화에 적응할 수 있지만 이미 혈관이 딱딱해지고 심장 기능이 저하된 시니어에게는 치명적일 수 있습니다. 게다가 시니어는 대부분 고혈압, 당뇨병, 심장병 등의 만성 질환을 하나 이상 가지고 있습니다. 수면무호흡증은 이런 질환들을 더욱 악화시킵니다.
고혈압 환자의 경우를 보면 수면 무호흡증이 있으면 혈압 조절이 훨씬 어려워집니다. 아무리 혈압약을 먹어도 혈압이 잘 떨어지지 않는 거죠. 이를 난치성 고혈압이라고 하는데 이런 환자의 80% 이상에서 수면 무호흡증이 발견됩니다. 당뇨병도 마찬가지입니다. 수면 무호흡증으로 인한 만성적인 스트레스는 인슐린 저항성을 증가시켜 혈당 조절을 어렵게 만듭니다. 혈당이 잘 조절되지 않으면 합병증 위험이 높아지죠. 하지만 가장 무서운 것은 인지기능의 저하입니다. 뇌는 우리 몸에서 산소를 가장 많이 소비하는 장기입니다. 밤새 반복되는 산소 부족은 뇌세포에 직접적인 손상을 입힙니다. 이민아 할머니, 73세의 경우를 보세요. 6개월 전부터 깜빡깜빡하는 일이 많아졌습니다. 며느리 이름을 까먹고 약 먹는 시간을 놓치고 가습을 끄는 것도 자주 잊어버립니다. 가족들은 치매가 시작된 건 아닐까 하며 걱정했죠. 하지만 수면 검사 결과 심한 수면 무호흡증이 발견되었습니다. 치료 시작 3개월 후 놀랍게도 기억력이 많이 개선되었습니다. 치매가 아니라 수면 무호흡증으로 인한 인지기능 저하였던 거죠. 연구에 따르면 수면 무호흡증이 있는 시니어는 알츠하이머 치매 발생 위험이 2배 이상 높아집니다. 또한 이미 경도인지 장애가 있는 경우 치매로 진행될 가능성이 3배나 증가합니다. 더욱 안타까운 것은 많은 시니어분들이 이런 증상들을 단순한 노화로 받아들인다는 점입니다. 나이 들면 기억력이 나빠지는 게 당연하지라며 방치하는 경우가 많습니다. 하지만 수면 무호흡증으로 인한 증상들은 치료가 가능합니다. 조기에 발견하고 적절히 치료하면 삶의 질을 크게 개선할 수 있습니다. 4부. 단순한 콧골이와 수면 무호흡증 구분법. 우리 아버지도 코를 고시는데 이게 그냥 콧골이인지 수면 무호흡증인지 어떻게 알 수 있나요? 가장 많이 받는 질문 중 하나입니다. 사실 많은 분들이 혼란스러워하시는 부분이기도 합니다. 모든 수면 무호흡증 환자가 코를 고는 것은 아니고 코를 곤다고 해서 모두 수면 무호흡증이 있는 것도 아니거든요. 먼저 단순한 콧골이부터 알아보겠습니다. 정상적인 콧골이는 잠들면서 목 근육이 이완되어 기도가 좁아질 때 발생합니다. 공기가 좁은 통로를 지나가면서 주변 조직을 진동시켜 소리가 나는 거죠. 건강한 콧골이의 특징은 이렇습니다. 소리의 강도와 패턴이 일정합니다. 드르렁, 드르렁 하는 소리가 규칙적으로 반복되죠. 중간에 끊어지는 일이 거의 없고 잠에서 깬 후에도 개운함을 느낍니다. 하지만 수면 무호흡증이 있는 콧골이는 완전히 다릅니다. 가장 특징적인 것은 소리가 갑자기 뚝 끊어진다는 점입니다. 실제 사례를 들어보겠습니다. 김철수 할아버지의 아내가 한밤중에 겪은 일입니다. 드르렁, 드르렁, 드르르르. 점점 콧골이 소리가 커집니다. 그런데 갑자기 조용해집니다. 너무나 조용해집니다. 아내는 잠에서 깨어 남편을 바라봅니다. 가슴이 오르락 내리락 하지 않습니다. 15초, 20초, 25초. 여보. 하고 어깨를 흔들려는 순간 푸아 하며 큰 숨을 쉬며 다시 코를 골기 시작합니다. 이것이 바로 수면 무호흡증의 전형적인 패턴입니다. 콧골이 무호흡 큰 숨 다시 콧골이의 반복이죠. 배우자나 가족이 관찰할 수 있는 위험 신호들을 정리해 보겠습니다. 첫째, 콧골이 소리가 점점 커지다가 갑자기 멈춥니다. 마치 스위치를 끈 것처럼 완전히 조용해지죠. 둘째, 숨이 멈춘 상태가 10초 이상 지속됩니다. 심한 경우 1분 이상 지속되기도 합니다. 셋째, 무호흡 후에 푸아 하며 큰 숨을 쉬거나 캑 하는 소리와 함께 잠깐 깹니다. 넷째, 이런 패턴이 밤새 반복됩니다. 1시간에 몇 번씩, 심한 경우 몇 분마다 반복되죠. 다섯째, 잠자는 자세가 자주 바뀝니다. 숨쉬기 편한 자세를 찾으려고 뒤척이는 거죠. 하지만 환자 본인이 느끼는 증상들도 중요한 단서가 됩니다. 아침에 일어났을 때의 기분을 체크해 보세요.
충분히 잤는데도 개운하지 않고 머리가 무겁다면 의심해 볼 필요가 있습니다. 특히 아침에 심한 두통이 있다면 더욱 그렇습니다. 낮에 견딜 수 없는 졸음이 쏟아지는 것도 중요한 신호입니다. TV를 보다가 신문을 읽다가 심지어 대화 중에도 졸음이 온다면 정상이 아닙니다. 집중력과 기억력 저하도 확인해 보세요. 예전에는 잘 기억했던 것들을 자주 까먹거나 책을 읽어도 내용이 머리에 들어오지 않는다면 의심해 봐야 합니다. 성격 변화도 나타날 수 있습니다. 평소 온화했던 사람이 짜증을 자주 내거나 우울한 기분이 자주 든다면 수면 무호흡증을 의심해 볼 필요가 있습니다. 목이 자주 마르고 아침에 입이 바짝바짝 마르는 것도 특징 중 하나입니다. 코가 막혀서 입으로 숨을 쉬기 때문에 나타나는 증상이죠. 자가진단 체크리스트를 만들어 보겠습니다. 다음 중 3개 이상 해당되면 수면 무호흡증을 의심해 봐야 합니다. 콧꼬리 소리가 매우 크고 불규칙하다. 잠들어 있는 동안 숨이 멈추는 것을 목격했다. 아침에 일어나면 머리가 무겁고 개운하지 않다. 낮에 참을 수 없는 졸음이 쏟아진다. 집중력과 기억력이 예전만 못하다. 자주 화를 내거나 우울한 기분이 든다. 아침에 목이 바짝 마르고 두통이 있다. 밤에 자주 깨서 화장실에 간다. 잠자리에서 자주 뒤척인다. 이 중 5개 이상 해당된다면 반드시 전문의와 상담을 받아보시길 권합니다. 하지만 가장 확실한 방법은 가족이나 배우자의 관찰입니다. 환자 본인은 잠들어 있어서 자신의 상태를 알 수 없지만 옆에서 지켜보는 사람은 정확히 파악할 수 있거든요. 5부. 코와 수면 무호흡증의 관계. 코가 막히면 수면 무호흡증이 생기나요? 많은 분들이 궁금해하시는 부분입니다. 실제로 코와 수면 무호흡증은 밀접한 관련이 있습니다. 우리가 숨을 쉴 때는 코와 입 두 통로를 사용할 수 있습니다. 정상적인 상황에서는 코로 숨을 쉬는 것이 더 건강합니다. 코는 공기를 정화하고 가습하고 온도를 조절하는 역할을 하거든요. 하지만 코가 막히면 어쩔 수 없이 입으로 숨을 쉬게 됩니다. 문제는 입으로 숨을 쉴 때 혀의 위치가 변한다는 점입니다. 정상적으로 코로 숨을 쉴 때는 혀가 입천장에 자연스럽게 붙어 있습니다. 이 상태에서는 기도가 넓게 유지됩니다. 하지만 입으로 숨을 쉬면 혀가 아래로 떨어지면서 목 뒤쪽 공간을 좁게 만듭니다. 잠들면서 근육이 이완되면 이 현상은 더욱 심해집니다. 혀가 더욱 뒤로 밀려나면서 기도를 완전히 막을 수도 있습니다. 시니어에게 코막힘이 더 문제가 되는 이유가 있습니다. 나이가 들면서 코 안의 구조도 변화하기 때문입니다. 첫째, 비중격이 휘어집니다. 젊을 때는 반듯했던 코 가운데 칸막이가 나이가 들면서 한쪽으로 휘어지는 경우가 많습니다. 둘째, 합의갑개가 비대해집니다. 코 안쪽 벽에 붙어 있는 살덩어리가 커지면서 코를 막는 거죠. 셋째, 비염이 만성화됩니다. 젊을 때는 일시적이었던 알레르기 비염이 나이가 들면서 만성으로 진행되는 경우가 많습니다. 실제 사례를 보겠습니다. 이순자 할머니, 69세는 20년째 만성 비염으로 고생하고 있습니다. 특히 밤에 누우면 코가 더 막혀서 입으로 숨을 쉴 수밖에 없었죠. 처음에는 그냥 불편한 정도였는데 최근 들어 남편이 할머니 숨소리가 이상하다고 말했습니다. 검사 결과 심한 수면 무호흡증이 발견되었습니다. 만성 비염으로 인한 입호흡이 수면 무호흡증을 악화시킨 거였죠. 코막힘과 수면 무호흡증은 악순환을 만들기도 합니다. 코가 막히면 입으로 숨을 쉬게 되고 이로 인해 수면 무호흡이 발생합니다. 수면 무호흡이 생기면 수면의 질이 떨어지고 이는 면역력 저하로 이어져 비염을 더욱 악화시킵니다. 그렇다면 코막힘을 해결하면 수면 무호흡증이 좋아질까요? 부분적으로는 도움이 됩니다. 하지만 완전한 해결책은 아닙니다. 코막힘의 원인에 따라 치료법도 달라집니다. 알레르기 비염이 원인이라면 항히스타민제나 스테로이드 비강 스프레이가 도움이 됩니다. 비중격 만곡증이나 비갑계 비대가 심하다면 수술적 치료를 고려해 볼 수 있습니다.
하지만 중요한 것은 코막힘만 해결한다고 해서 수면무호흡증이 완전히 사라지지는 않는다는 점입니다. 수면무호흡증의 주요 원인은 목 부위의 기도 폐쇄이기 때문입니다. 그래도 코막힘을 개선하면 수면무호흡증의 심각도를 줄일 수는 있습니다. 코로 숨을 쉴 수 있게 되면 혀의 위치가 정상화되고, 이는 기도를 넓게 유지하는 데 도움이 됩니다. 생활 속에서 코막힘을 완화하는 방법들도 있습니다. 실내 습도를 50에서 60%로 유지하고, 잠들기 전에 따뜻한 물로 코를 세척하는 것이 도움이 됩니다. 또한 베개를 약간 높게 해서 머리를 15도 정도 올리고 자는 것도 코막힘 완화에 효과적입니다. 6부. 시니어 수면 검사 꼭 받아야 하나요? 수면 검사라고 하면 뭔가 복잡하고 어려울 것 같은데 꼭 받아야 하나요? 많은 시니어분들이 이런 걱정을 하십니다. 결론부터 말씀드리면, 의심 증상이 있다면 반드시 받아보시는 것이 좋습니다. 수면무호흡증은 증상만으로는 정확한 진단이 어렵고, 심각도를 파악하기 위해서는 객관적인 검사가 필요하기 때문입니다. 나이가 이렇게 많은데 굳이 검사까지 받아야 하나 하시는 분들도 계십니다. 하지만 오히려 시니어일수록 수면 검사가 더 중요합니다. 나이가 들면서 심장과 뇌가 약해져 있어 수면무호흡증의 위험성이 더 크기 때문입니다. 수면 검사는 크게 두 가지로 나뉩니다. 병원에서 하룻밤 자면서 받는 수면다원 검사와 집에서 간편하게 할 수 있는 휴대용 수면 검사입니다. 수면다원 검사는 가장 정확한 검사입니다. 병원의 수면 검사실에서 하룻밤을 보내면서 뇌파, 심전도, 호흡, 혈중 산소 농도, 근육의 움직임 등을 종합적으로 측정합니다. 병원에서 자야 한다고요? 집이 아닌 곳에서는 잠이 안 올 것 같은데 걱정하시는 분들이 많습니다. 실제로 처음에는 낯선 환경 때문에 잠들기 어려울 수 있습니다. 하지만 수면 검사실은 최대한 집과 비슷한 환경으로 만들어져 있고, 숙련된 기사들이 편안하게 잘 수 있도록 도와드립니다. 박영수 할아버지 71세의 경험담을 들어보겠습니다. 처음에는 정말 걱정이 많았어요. 몸에 이것저것 붙이고 자야 한다니까 잠이 올까 싶었죠. 그런데 막상 가보니 직원분들이 친절하게 설명해 주시고 생각보다 불편하지 않았어요. 오히려 내 수면 상태를 정확히 알 수 있어서 다행이었습니다. 검사 결과는 여러 지표로 나타납니다. 가장 중요한 것은 무호흡, 저호흡 지수 AHI입니다. 이는 1시간 동안 무호흡이나 저호흡이 몇 번 발생하는지를 나타내는 수치입니다. AHI가 5 미만이면 정상, 5에서 15는 경증, 15에서 30은 중등도, 30 이상은 중증 수면무호흡증으로 분류됩니다. 하지만 시니어의 경우 이 기준이 약간 달라집니다. 나이가 들면서 어느 정도의 수면무호흡은 자연스러운 현상이기 때문입니다. 65세 이상에서는 AHI 10-15 정도까지는 정상 범위로 보기도 합니다. 그렇다면 휴대용 수면 검사는 어떨까요? 집에서 간편하게 할 수 있어 부담이 적습니다. 작은 기계를 손가락과 가슴에 부착하고 하룻밤 자면 됩니다. 장점은 집에서 평소처럼 잘 수 있다는 것입니다. 낯선 환경에 스트레스 없이 자연스러운 수면 상태에서 검사를 받을 수 있죠. 또한 비용도 더 저렴합니다. 하지만 한계도 있습니다. 수면다원 검사에 비해 측정할 수 있는 항목이 제한적입니다. 뇌파를 측정하지 않아 정확한 수면 단계를 파악하기 어렵고, 중추성 수면무호흡증은 진단하기 어렵습니다. 그래도 폐쇄성 수면무호흡증 진단에는 충분히 유용합니다. 특히 거동이 불편한 시니어나 병원에서 자는 것을 매우 부담스러워하는 분들에게는 좋은 대안이 될 수 있습니다. 검사 전 준비 사항도 중요합니다. 검사 당일에는 낮잠을 피하고 카페인이나 알코올 섭취를 금해야 합니다. 평소 복용하던 약물은 의사와 상의 후 결정하며 편안한 잠옷을 준비하는 것이 좋습니다. 검사 결과가 나쁘면 어떻게 하죠? 걱정하시는 분들도 계십니다. 하지만 수면무호흡증은 치료가 가능한 질환입니다. 오히려 정확한 진단을 받으면 적절한 치료를 통해
삶의 질을 크게 개선할 수 있습니다. 검사 비용도 걱정하지 마세요. 의사가 필요하다고 판단하여 처방한 수면 검사는 건강보험이 적용됩니다. 본인 부담금만 지불하면 되죠. 무엇보다 중요한 것은 조기 발견입니다. 수면 무호흡증을 방치하면 심장병, 뇌졸중, 치매 등 심각한 합병증이 발생할 수 있습니다. 하지만 조기에 발견하고 치료하면 이런 위험을 크게 줄일 수 있습니다. 7부. 생활 속 개선 방법. 수면 무호흡증이 있다고 해서 무조건 병원 치료만 받아야 하나요? 아닙니다. 생활 습관 개선만으로도 상당한 효과를 볼 수 있습니다. 특히 경증에서 중등도 수면 무호흡증의 경우 생활 습관 개선이 매우 중요합니다. 가장 중요한 것은 체중 관리입니다. 목 주변에 지방이 쌓이면 기도를 압박해서 수면 무호흡을 악화시킵니다. 체중의 10%만 줄여도 수면 무호흡이 크게 개선될 수 있습니다. 하지만 시니어의 체중 감량은 신중해야 합니다. 무리한 다이어트는 오히려 근육량을 감소시켜 건강을 해칠 수 있거든요. 건강한 체중 감량의 원칙을 알아보겠습니다. 한 달에 1에서 2kg씩 천천히 빼는 것이 좋습니다. 극단적인 식단 제한보다는 균형 잡힌 식사를 하면서 칼로리를 조절하는 것이 중요합니다. 특히 저녁 식사는 잠들기 3시간 전에 마치는 것이 좋습니다. 늦은 시간에 식사를 하면 소화 때문에 숙면을 방해받을 수 있습니다. 수분 섭취도 조절해야 합니다. 잠들기 2시간 전부터는 물을 많이 마시지 않는 것이 좋습니다. 밤에 자주 깨서 화장실에 가면 수면의 질이 떨어지거든요. 수면 자세도 매우 중요합니다. 등을 대고 누워서 자면 중력에 의해 혀와 연조직이 뒤로 밀려나면서 기도를 막을 수 있습니다. 옆으로 누워서 자는 것이 훨씬 좋습니다. 하지만 평생 등을 대고 자던 사람이 갑자기 옆으로 누워서 잘 수 있나요? 처음에는 어색할 수 있습니다. 하지만 몇 가지 방법을 사용하면 옆으로 누워서 자는 습관을 만들 수 있습니다. 등 뒤에 베개나 쿠션을 대는 방법이 있습니다. 뒤돌아 누우려고 해도 베개 때문에 불편해서 옆으로 누운 자세를 유지하게 됩니다. 또는 잠옷 등 뒤에 테니스공을 넣는 방법도 있습니다. 뒤돌아 누우면 공 때문에 불편해서 자연스럽게 옆으로 돌아 눕니다. 베개의 높이도 조절해야 합니다. 너무 높거나 낮으면 목이 꺾여서 기도가 좁아질 수 있습니다. 목의 자연스러운 곡선을 유지할 수 있는 높이가 적당합니다. 머리를 약간 높게 하는 것도 도움이 됩니다. 침대 머리 부분을 15에서 30도 정도 올리면 중력에 의한 기도 폐쇄를 줄일 수 있습니다. 침대를 기울일 수 없다면 여러 개의 베개를 사용해도 됩니다. 금연과 금주도 필수입니다. 담배는 기도에 염증을 일으켜 붓게 만들고 술은 목 근육을 과도하게 이완시켜 수면 무호흡을 악화시킵니다. 특히 잠들기 4시간 전부터는 절대 술을 마시면 안 됩니다. 술을 마시면 잠이 잘 온다고 생각하시는 분들이 있는데 이는 잘못된 생각입니다. 술은 깊은 잠을 방해하고 수면 무호흡을 악화시킵니다. 규칙적인 운동도 중요합니다. 하지만 시니어에게 무리한 운동은 독이 될 수 있습니다. 본인의 체력에 맞는 적절한 운동을 선택해야 합니다. 걷기는 가장 안전하고 효과적인 운동입니다. 하루 30분, 주 5일 이상 걷는 것을 목표로 하세요. 처음에는 10분부터 시작해서 점차 늘려가면 됩니다. 수영도 좋은 운동입니다. 물의 부력으로 관절에 부담을 주지 않으면서도 전신 근육을 사용할 수 있습니다. 또한 수영할 때 호흡 조절을 하게 되므로 호흡근을 강화하는 데도 도움이 됩니다. 요가나 태극권 같은 운동도 추천합니다. 근력과 유연성을 동시에 기를 수 있고 스트레스 해소에도 효과적입니다. 목과 턱 운동도 도움이 됩니다. 목 근육을 강화하면 잠들었을 때 기도가 막히는 것을 예방할 수 있습니다. 간단한 목 운동을 소개해 드리겠습니다. 입을 크게 벌리고 아 소리를 10초간 유지합니다. 이를 10회 반복합니다. 혀를 내밀어 턱 끝에 닿도록 하고 10초간 유지하는 운동도 효과적입니다. 수면 환경 개선도 중요합니다. 침실 온도는 18에서 22도로 유지하고
습도는 40에서 60%가 적당합니다. 너무 건조하면 기도가 마르고 염증이 생기기 쉽습니다. 침실을 최대한 조용하고 어둡게 만드는 것도 중요합니다. 작은 소음이나 빛도 수면을 방해할 수 있거든요. 코막힘이 있다면 잠들기 전에 생리식염수로 코를 세척하는 것이 도움이 됩니다. 따뜻한 물에 소금을 넣어 만든 식염수로 코 안을 씻어내면 염증과 분비물을 제거할 수 있습니다. 하지만 이런 생활 습관 개선에도 한계가 있습니다. 중등도 이상의 수면무호흡증이라면 반드시 전문적인 치료를 받아야 합니다. 8부. 수면무호흡증. 방치하면 이런 일이. 그냥 코만 좀 고는 건데 뭐 그리 심각한가? 아직도 이렇게 생각하시는 분들이 많습니다. 하지만 수면무호흡증을 방치했을 때 일어날 수 있는 일들을 알면 생각이 바뀔 겁니다. 먼저 심장에 미치는 영향을 보겠습니다. 수면무호흡이 발생할 때마다 혈중 산소 농도가 떨어지고 이를 보상하기 위해 심장은 더 빨리, 더 세게 뛰어야 합니다. 혈압도 급격히 상승합니다. 이런 상황이 밤새 수십 번, 수백 번 반복되면 심장은 극도의 스트레스를 받습니다. 젊고 건강한 심장도 견디기 어려운 상황인데 이미 나이로 인해 약해진 시니어의 심장에게는 치명적일 수 있습니다. 실제 통계를 보면 섬뜩합니다. 수면무호흡증이 있는 시니어는 심근경색 발생 위험이 2.4배, 심장 부정맥 위험이 4배나 높습니다. 더욱 무서운 것은 수면 중 급사 위험이 5배나 증가한다는 사실입니다. 박정남 할아버지 69세의 사례를 들어보겠습니다. 6개월 전부터 심한 콧고리와 수면무호흡 증상이 있었지만 나이 들면 다 그런 거지라며 방치했습니다. 그러던 어느 날 새벽 화장실에 가다가 갑자기 가슴을 움켜쥐고 쓰러졌습니다. 다행히 아내가 빨리 발견해서 응급실로 이송되어 생명은 건졌지만 의사는 수면무호흡증으로 인한 심근경색 가능성이 높다고 진단했습니다. 조금만 늦었다면 큰일 날 뻔했다는 의사의 말에 온 가족이 경악했죠. 뇌졸중 위험도 심각합니다. 수면무호흡으로 인한 혈압 상승과 혈중 산소 농도 저하는 뇌혈관에 극심한 스트레스를 가합니다. 연구에 따르면 수면무호흡증이 있는 시니어의 뇌졸중 위험은 3.3배나 높습니다. 더욱 무서운 것은 뇌에 미치는 장기적인 영향입니다. 밤마다 반복되는 산소 부족은 뇌세포를 서서히 파괴합니다. 처음에는 기억력이 조금 나빠지는 정도로 시작되지만 시간이 지나면서 인지 기능이 전반적으로 저하됩니다. 김순희 할머니 72세의 경우를 보겠습니다. 2년 전부터 수면무호흡 증상이 있었지만 대수롭지 않게 여겼습니다. 그런데 점점 깜빡깜빡하는 일이 많아졌습니다. 며느리 이름을 까먹고 가습을 끄는 것도 자주 잊어버렸죠. 가족들은 치매가 시작된 건 아닐까 하며 걱정했습니다. 치매 검사를 받았지만 이상이 없었습니다. 그러다가 수면 검사를 받게 되었고 심한 수면무호흡증이 발견되었습니다. 연구 결과에 따르면 수면무호흡증이 있는 시니어는 알츠하이머 치매 발생 위험이 2배 이상 높습니다. 더욱 심각한 것은 이미 경도인지 장애가 있는 경우 치매로 진행될 가능성이 3배나 증가한다는 점입니다. 당뇨병도 악화됩니다. 수면무호흡으로 인한 만성적인 스트레스는 인슐린 저항성을 증가시킵니다. 혈당 조절이 어려워지고 당뇨 합병증 위험도 높아집니다. 면역력도 크게 떨어집니다. 제대로 된 깊은 잠을 자지 못하면 면역세포가 제 기능을 하지 못합니다. 감기에 자주 걸리고 상처도 잘 낫지 않습니다. 우울증과 불안장애도 흔히 나타납니다. 만성적인 피로와 집중력 저하는 정신 건강에도 악영향을 미칩니다. 예전에는 이렇지 않았는데 라는 생각에 우울해지고 기억력 저하로 인한 불안감도 커집니다. 사회적 문제도 발생합니다. 큰 콧고리 소리 때문에 부부가 따로 잠을 자게 되는 경우가 많습니다. 50년을 함께 잔 부부가 나이 들어서 따로 자야 한다는 것은 정서적으로 큰 상실감을 줍니다. 낙상 위험도 증가합니다. 낮에 졸음이 쏟아져서 집중력이 떨어지고
인지기능 저하로 판단력도 흐려집니다. 계단을 오르내리거나 화장실에 갈 때 넘어질 위험이 높아집니다. 운전사고 위험은 더욱 심각합니다. 수면무호흡증이 있는 운전자는 교통사고 위험이 7배나 높다는 연구 결과도 있습니다. 이철호 할아버지 74세는 운전 중 졸음으로 인해 가로수를 들이받을 뻔한 적이 있습니다. 그때 깜짝 놀라서 정신이 번쩍 들었는데 생각해보니 그런 일이 한두 번이 아니었어요. 정말 무서웠습니다. 경제적 부담도 커집니다. 합병증이 발생하면 병원비가 많이 들고 돌봄 비용도 증가합니다. 가족들의 부담도 늘어나죠. 하지만 가장 안타까운 것은 이 모든 것들이 예방 가능하다는 점입니다. 조기에 발견하고 적절히 치료하면 이런 위험한 상황들을 피할 수 있습니다. 수면무호흡증은 더 이상 단순한 코골이가 아닙니다. 생명을 위협하는 심각한 질환입니다. 특히 시니어에게는 더욱 위험할 수 있습니다. 오늘 우리는 수면무호흡증의 심각성에 대해 알아봤습니다. 단순한 콧고리로 치부하기엔 너무나 위험한 질환입니다. 특히 시니어에게는 심장병, 뇌졸중, 치매 등 생명을 위협하는 합병증을 일으킬 수 있습니다. 하지만 희망적인 것은 조기 발견과 적절한 치료로 충분히 개선할 수 있다는 점입니다. 의심 증상이 있다면 주저하지 말고 전문의와 상담받으시길 바랍니다. 건강한 수면, 건강한 노년을 위해 지금 당장 행동하세요.